안녕하세요. 오늘 동작은 스파인 스트레칭 동작으로 척추 분절이 일어나면서 척추 유연성과 강화까지 스트레칭을 하면서 뒤쪽 함스트링 후면부 전체를 스트레칭 해주는 동작이에요. 뒤쪽이 타이트 하신 분들한테 되게 좋은 동작이에요. 너무 가슴이 이렇게 벌어져 있는 분들한테 좋은 동작 들어가 볼게요. 자, 매트 두 다리 골반 넓이 11자로 발등을 길게 뒤꿈치를 꾹 눌러낼 거고요. 자, 이때 무릎을 살짝 구부려서 골반 치골이 아래를 향할 수 있게끔 수직으로 잘 놓여져 있는지 한 번 더 골반을 재정렬 해볼게요. 엉덩이 살 흔들흔들 빼낸 상태에서 뒤꿈치, 허벅지를 꾹 눌러내고 허리는 나무 자라듯이 허리 길게 쭉 뽑아내주세요. 양손 손등을 가볍게 매트 아래로 내려놓은 상태에서 마시면서 어깨 풀고 허리는 반듯하게 천천히 마시는 호흡에 허리를 일롱게이션 시킬 건데요. 척추가 계속 키가 커지듯이 숨을 채우고 내쉬는 호흡에 우리 허리를 코르셋 채우듯이 손 앞으로 나란히 복부는 더 들어가는 걸 느껴내요. 다시 마시면서 손등 제자리 돌았다가 내쉬는 호흡에 척추 분절 머리부터 천천히 쓱 닦아서 내려갈게요. 그대로 발끝을 향해서 더더더 최대한 내려가고 아래 배꼽은 쏙 집어넣어야 되겠죠. 등 후면부가 더 시원하게 앞으로 스트레칭 했으면 내쉬는 호흡에 아래 배꼽 쏙 집어넣어서 척추 하나씩 꼬리뼈부터 답을 쌓듯이 허리 길게 제자리 돌아올게요. 다시 마시면서 허리를 쭉 숨을 채우듯이 키가 커지고 내쉬면서 갈비뼈 후 닫으면서 손 앞으로 나란히 더 몸을 위로 차 올리세요. 마시면서 손도 부드럽게 어깨 편안하게 내려놓은 상태에서 내쉬면서 아래 배꼽 쏙 쓱 닦아서 허리 더 많이 여기서 한 번 더 숨 채워볼까? 등에다가 깊게 숨 채우고 내쉬면서 척추 하나씩 더 느끼면서 더 큰 키로 제자리 천천히 우리 두 다리 모아서 오늘도 감사합니다.